สวัสดีค่ะ พี่น้องค่ะ เจอกับยายตาพาเลาะแชนแนลอีกแล้วเนาะค่ะเนาะ หลังจากติดโควิด หลังจากมาจากบ้าน 2-3 อาทิตย์ มาติดโควิดนำเด็กน้อยก็ได้กักโตวค่ะ ของก็ได้ออกจากบ้านมื้อแรกก็เลยมาเบิ่งกระเทียม อยากกินผัดเนาะค่ะเนาะ ก็มีขึ้นพอได้เก็บค่ะพี่น้องค่ะ เดี๋ยวมื้อดุนสิมาเว้าเรื่อง ยังเจ็บคออยู่ ยังมีความรู้สึกว่าเจ็บคออยู่เนาะค่ะเนาะ มาค่ะมา เฮามาตัดกันเลยจ้า ส่ำปีที่แล้วที่เฮามาเก็บเลยค่ะ พี่น้องค่ะ กำลังงามจ้ะ กำลังผัด กำลังพอผัดแซ่บๆ พายุเข้าเด้อค่ะเด้อ พายุเข้า ฝนตกมาก็เลยจื้นแน่ สิได้อันล้างเป็นตาหน่ายล่ะค่ะ โอ้ ขอโทษค่ะ มาจอบเบิ่งค่ะ มาจอบเบิ่ง เห็นอยู่เฮียนขึ้นแล้ว มาจอบเบิ่งก็เลยขึ้นอีหลีเนาะ มีแฮวตัดค่ะ พอดีผัดบ่เหนียวค่ะ โอ้ ไปนำมือหมด อ่อนๆ ค่ะ กำลังขึ้นหลายค่ะ ถ้าหาปาดเอานำต้นใบไม้ อันทับไว้ มันจั่งอันขาวงาม หน่อก็ยาวค่ะ อันนี้อันสั้นโพด ใบไม้บ่ค่อยมีก็เลยอยากสั้นๆ จะส่ำนี้พอดีค่ะ ล้าง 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 ผัดเลย ฝนตกขี้ตมหลาย พายุเข้า เอาพอได้ผัดจักจานสองจาน เพราะว่าทันได้อันน่ะ ทันได้ใหญ่คักค่ะ ซุมขึ้นก่อนก็ใหญ่ละ ซุมขึ้นทีหลังก็ปาดกินเรื่อยๆ พี่น้องค่ะ เอา ถ้าขึ้นใบหนึ่งแล้วกะ ถ้าขึ้นใบหนึ่งแล้วกะเริ่มดอก นี่ ถ้าใบหนึ่งขึ้นแล้ว ใบสองโผล่แล้วก็แม่นดอกแล้วพี่น้อง อีหยังกะ โอ้ย เหี่ย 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 หมดแล้ว ล้างยากค่ะเด้ คันหอบใบไม้ไปนำหลายๆ มันก็เลยโทรหา แล้วก็เอาเบอร์หา มันก็โทรหา มันก็โทรหาเรา วีซ่าเยอรมันว่าติ โอ้ย ดอกขึ้นแล้วพี่น้อง มึงเนี่ย ดอกขึ้นแล้ว อันนี้ก็สิได้ไปเฮ็ดพาสปอร์ตคือกัน ลืมคิดพ้อ ฉันมันมีค่าต้อง 10 ปี เธอก็มาให้วีซ่าฉัน 10 ปี เพราะว่าเธอมาไปอยู่ได้ 2 ปี เธอต้องอยู่ให้ครบ 5 ปีก่อน เธอจั่งสิได้วีซ่าถาวร เอ้า ก็เลยว่าเขากูหลุดตัวที่ว่าแถวหั้น พาสปอร์ตมันเบิดอายุก่อนเนาะ ก็เลยได้วีซ่า เนาะ โอ้ย ปึก หัว คนมีหม่องเฮ็ด ไม่ เพราะว่ามีหม่องเฮ็ดที่จังหวัดเอาโลด ว้าย ไปเป็นอีแจ๋วคักที่บึ้งเอ้ย เมียเมืองไทย อุ้ย เถิงจ้างเถิงเฮ็ดเอา เฮ็ดเองน่ะบ่ไหว จ้างเขาเจ้าซอยนำ ว้าย น้อยค่ะ 20,000 นั่นน้อย ทั้งนอกนำ ในเฮือนนำเหรอ เห็ดอิโนกิ อุ้ย มันใหญ่ อันดอกบักใหญ่พี่น้อง นี่ พันธุ์ใหญ่ตัวนี้ พันธุ์ใหญ่ มันบ่แม่นพันธุ์น้อย เอาบ่ นี่พี่น้อง ฮะ แซ่บอยู่ย้ายนั่นน่ะ เขาบ่ได้เฒ่านะ บ่ บ่ แต่ซุมนี้มันเฒ่า แต่ซุมนี้นะคะ ในเฒ่า เดี๋ยวสิดึงขึ้นให้เบิ่ง เอ้า ทำไมมีฮาก ว่าไง คือเห็ดปวกนี่ บ้านเห็ดปวก หัวมึง งามคัก ท้องมันบ่ทันได้ดำ ฟินเธอกินเห็ดบ่ได้ พี่ฟินอยากกินเห็ดติฟิน นี่ล่ะเบิ่งก่อนนี่บ่ได้เฒ่าเด้อนี่ยายนี่ บ่ บ่ อู้ เป็นตาแซ่บเนาะบังหล่ะ มันสิแกงหวานเนาะ หั่นน่ะ มันมีฮากดอก มันอยู่ในดินแล้วมันงาม มันอยู่ในดิน มันโผล่ขึ้นมาจากกัน น่ะ บ่เอาดอกว่าหยัง เพราะว่ามันขาวงาม งาม งามเลย พอดีอ่อนหอมนี่ นั่นน่ะ ตัวนั้น ละอ่อนน่ะ นั่นทั้งหน้า เห็ดตัวรั่วอยู่เนาะ แต่ซื้อหน่อไม้หวานๆ เด้อ โอ้ย หน่อไม้ก็จักอยู่ไสอีแม่ แต่เมียบ้านยังบ่ได้กินอยู่หน่อไม้ กิน น้าไปเอามาให้ สดๆ เลย แล้วก็ผักกะแยงสดๆ ทั้งหัว ปาดไปปาดมาไปพ้อน่ะ เห็ดอิโนกิ อย่านะ อย่างโงยนะ กล้องนะ เลิกบ่นี่ เลิกไหม โอ้ ซุมนี้ยังน้อยอยู่ ในโลนหลาย กำลังงามค่ะ อันนี้น้อยอยู่ สั่นแฮง ปาดตอนน้อยๆ จั่งซี้ บ่ได้เหม็นคือตอนนั้นในแก่เด้อพี่น้อง หอม ตอนเฮามาเก็บในนั่น อุ้ย จนวิน ตอนมาเก็บเอาในนะ วินเลย ขิวแฮง เอ้ย ดอกกำลังขึ้น อีกประมาณอาทิตย์หนึ่งได้กินดอกนี่ อาทิตย์สองอาทิตย์คันแดดดี ได้หลายแล้วค่ะ ได้จานละ บ่คันได้ใหญ่เนาะ เอาเท่าพอกินพี่น้องค่ะ เอาแค่พอกิน นั่น ดอกกำลังขึ้นเด้อค่ะเด้อ จั่งนึงว่า เอาไปปลูกไว้บ้านหลายๆ คือบ่ปาด ปาดแล้วมันก็บ่งามแล้วเนาะ อยู่เฮือนเฮา พี่น้องค่ะ สิพากลับแล้วค่ะ เอาแค่พอกิน มาจอบเบิ่งมันเลยมีก็เลย ปาดได้จานเนาะค่ะเนาะ ปาดได้จานเฮาก็พอกินแล้วพี่น้องค่ะ ซั่นล่ะค่ะ เจอกันใหม่คลิปหน้าเนาะค่ะเนาะ ได้หลายอยู่ค่ะ ได้หลายเด้อค่ะเด้อ ไปล้าง แล้วก็ผัด ได้จานหนึ่ง เจอกันใหม่คลิปหน้าเนาะค่ะเนาะ พี่น้องค่ะ โชคดีมีเงินใช้รวยๆ สุคนค่ะ สวัสดีค่ะ